안녕하세요. 마마진이에요. 오늘은 정성이 듬뿍 들어간 새송이를 곁들인 소고기 새우볶음을 만들어 볼게요. 마마진스 키친에 처음이시라면 구독 버튼을 눌러주시고 오른쪽에 있는 종 모양 버튼을 눌러서 매주 올라오는 새로운 영상에 대해 알림을 받아보세요. 그럼 요리 시작해 볼까요? 재료 소개할게요. 깨끗이 씻은 새송이 버섯은 길이로 5mm 두께로 썰어주세요. 깨끗이 씻은 양송이도 밑둥을 제거하고 5mm 두께로 썰어주세요. 오이는 끝을 자르고 동그랗게 2mm 두께로 썰어주세요. 대파는 어슷 썰어줄게요. 마늘은 편으로 썰어주세요. 깐밤도 5mm 두께로 썰어주세요. 배추는 돌려 깎아서 씨를 빼주시고 3등분 해주세요. 포도는 너무 크지 않게 썰어주세요. 잣은 비닐에 담아 칼 손잡이로 곱게 빻아주세요. 소고기는 2cm 두께로 준비해서 키친타올로 핏물을 제거해주세요. 고기 망치로 앞뒤로 두들겨서 1cm 두께로 만들어주세요. 힘줄을 제거하고 한입 크기로 썰어주세요. 고기에 소금, 후추를 뿌리고 조물조물 해주세요. 썰어둔 오이에도 소금을 조금 넣고 조물조물 해주세요. 만능 야채즙, 간장, 맛술, 설탕, 백포도주, 참기름을 넣고 잘 섞어 양념장을 만들어주세요. 만능 야채즙 만드는 법은 위쪽 카드를 참고해주세요. 오이가 절여졌으면 꼭 짜서 물기를 제거해주세요. 팬을 센 불에 올려 참기름을 둘러주세요. 새송이 버섯을 올려주고 센 불에서 앞뒤로 살짝 구워주세요. 소금을 뿌리고 접시에 돌려 담아주세요. 팬을 센 불에 올려 기름을 두르고 오이를 볶아주세요. 밤, 대추, 포도를 넣고 밤이 익을 때까지 볶아주세요. 팬을 다시 센 불에 올려 기름을 두르고 마늘을 볶아주세요. 마늘이 반쯤 익어 마늘 향이 나면 양송이를 넣고 볶아주세요. 소금을 한 꼬집 넣고 양송이가 반쯤 익을 때까지 볶아주세요. 소고기를 넣고 조금 볶아주다가 새우도 넣고 볶아주세요. 오늘 새우는 중간 크기의 냉동 깐새우로 준비했어요. 썰어둔 파도 넣어주시고 아까 볶아둔 오이와 견과를 넣고 다 같이 볶아주세요. 양념장을 넣고 고루 간이 배도록 볶아주세요. 녹말에 물을 넣고
잘 저어서 녹말물을 만들어 주세요. 녹말물은 팬에 넣자마자 빠르게 섞어 주셔야 돼요. 안 그러면 녹말이 뭉쳐요. 반짝 윤이 나고 물기가 없어지면 완성입니다. 구운 새송이를 담은 접시 가운데에 소고기 새우 볶음을 담고 잣가루를 뿌려주세요. 너무 예쁘죠? 오늘 만든 소고기 새우 볶음 어떠셨나요? 밤과 대추를 넣으면 별거 아닌 요리가 궁중 요리로 업그레이드 되는 느낌이에요. 버섯과 어우러지는 맛도 일품이랍니다. 유명한 선생님께 배운 요리인데 손님 초대할 때 언제나 든든한 메뉴예요. 이런 요리 몇 가지 가지고 있으면 누가 와도 걱정이 없죠? 오늘 만든 소고기 새우볶음 여러분도 한번 해보세요. 오늘 영상 보시고 궁금한 점이 있으시면 댓글 남겨주세요. 따라해 보셨다면 후기도 댓글로 알려주세요. 구독, 좋아요와 댓글은 저에게 큰 힘이 된답니다. 다음 영상에서 또 만나요.